চাচা, ইখান কানো লইয়া আইলে বা? ইখান তো বাংলাদেশ। আরে বা, না করছিলাম তুমারে আইতাম না, ধরো মোবাইল নেও। না করছিলাম আমি আইতাম না, মেঘ এক বৃষ্টি, ওই যে ফির এক পানি, ইটার মাঝে কিলা আটিতাম আমি? নিজর দেশ, আর যদি আপনার রক্তর লগে নু বেইমানি করি লিবা। এই লাল আইতাম তো, এখন ইটা মেঘর মাঝে রে বা। যদি না আও দেশো, তে দেশর মানষর অবস্থা বুঝতায় না। আইছো, দেশর মানষর সবটা দেখবায় দুঃখ কষ্ট, বুঝছো নি? ও, এখন ইটার মাঝে আমি আটতাম গেলে, ও দেখো, ফেক, শেক, এই সেই পানি, ইটার রোড, ইটার রোড। ওই, ইটা তো ঔষধ মারছলায় নি আইজ? না, ঔষধ তুড়া মারা লাগবো। মনো পাতা উতা সারা মরি যায় রে বা, বুঝছো নি? ইটা একটু ফুকে ইয়ো করবো। ঔষধ ওই। মারা যায়। কিতা অইছে? কামরান না দেশো আয় না গো। আচ্ছা, আইছো নি? ওটা দেশো আইছো। তারা যুক্তরাষ্ট্রত গিয়া কৃষি ভিসায় ওটা কৃষি কাম করে। তে আমরা বালা না নি, আমরা দেশো থাকিয়া ওটা কৃষি কাম করিয়া খাইয়ার। আমরা দেশর বালা। মানুষও দেখিয়া। বালা শার্ট প্যান্ট পিনতাম পারিয়ার। হয়, হয়। আর অনো চাকরর বেশে তারা গিয়া আশা পাচ্ছেন নি? ওটা আইছো নি। দেখা করছো নি? দেখা করছো না, যাইমু তারার বাড়ি রে বা দেখি। তো দেখা করিলাই রে বা, তার লগে রে বা। দেখা করলিমু। এর লগে সারা জীবন চললাম। আর খাইলে কাম করেন, তাই মুখি কটা তুলিয়া নি ওটারে ওটারে দিমু, খাইবা। এটা দেশাল, তো দেশাল এটা খাইবা। টাটকা দেশাল জিনিস, এটা ইনো পাইতা না, বুঝছো? হয়। তো তাই মুখি তারার দেখা। কোন তাই ভেন্ডি কটাও নিছি। তুমি যাইতে না নি? এখন তো আবার ধরছে না ভেন্ডি। তুমি যাইতে না নি দেখা করা? যাইমু গি একলগে। একলগে যাইমু গি। ভেন্ডি খাইল দিস নি। আইজ এমনি গিয়া দেখা। আরে বা, এটা কিলা অইছে? মোটা অই গেছে নাকি মানে? ওইটা কিমান যে মোটা মোটা অইছে, বুঝছো? ওরে বা। তে মুখে তুললিমু খাইল কটা? আর ওই দিন নালি আগ কই গেছে আনিয়া দিছি, তাই বালা করি সরু সরু খাইবা, কারণ ইটা তো যুক্তরাষ্ট্রত পাইতা নায় নালি চালি, বুঝছো? হয়। তে রাইত তারার লগে দেখা করলিমু গিয়া। তে চলো, চলো যাই। ওই, ওটা তো ওইগু আইছইন, কত একলগে ফুটবল খেলাইছি আর, বুঝছত নি? তারা পরীক্ষাত পাস করা দেখাইছে, তারা লন্ডন নি, আর আমরা দেশো অনো কৃষি ভিসায় কাম করিয়ার, বুঝছত নি? হয়। কৃষি কাম করিয়ার। আল্লাহ, দেবতারে দেখতাম জানে টানে। জানে খুব টানে, রায় অনো সামনে গিয়া দেখিলিমু তারে। মাতছে না, এখন তা কিলা অইছে? তুমি কত মোটা অইছে দেবা? কত মোটা মোটা কিবা না, কত সুন্দর অইছে না, কত। আচ্ছা, খাইল দিলাইমু তুলিয়া। দিলাই। ইটা কিবান খাইছইন না, ইটা দেশি শাক সবজি কোনো। পারইন না। আচ্ছা, যাই ভাই, আও। বাংলাদেশ আইছো, কিছু মানষর লগে তুমারে পরিচয় করাইয়া দেই, সাক্ষাৎ করাইয়া দেই, বুঝছো নি? পজিশন বুঝমু চাচা, ইটা তো মানষর অবস্থা। ইয়া লই দে রে, বন্ধু। কামরান আইও। এই, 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 ভাই, ভাই, ভাই। হে বা, চিনছি না। এই আমি ইসলাম রে। সালমান। ইসলাম? ও, তুমি চিনতা না নি আমার বন্ধু, আমি সালমান কইয়ার। না, ও চাচা, ইটা কিতা? ও দেখো রে ভাই, ইটা ইয়া ময়লা টয়লা লাগাইছুন গোত্র, ইটা। এই, একলগে কত ফুটবল খেলাইলাম, একলগে নু স্কুলো। ও আরে, চিনছি না ইটারে। সালমান বে, চিনছো চাচা, তুমারে বারবার না করছি, ও দেখো বেটা, আইয়াও মানে শরীরে হাত দিলে। আরে, নতুন লইছি রে ইটা। ও, এর গিয়া গোসল করা লাগবো, ইটারে গোত্র উত্র আতাই। একলগে কত ফুটবল খেলাইলাম, আর আইজ তারা পড়াত বালা থাকার কারণে আইজ তারা লন্ডন গিয়ার, এখন চিন্তা না, টেকা অই গেছে ফুয়াইন, বুঝছি। ফুয়া রে, কে? ইটারে চিনছি না। টেকা অই গেছে, নাই? চাচা, ও বেচারা, আমি তো অবাক। আইয়াও মানে, ও টাচ করিল, আমি বুঝলাম, ইটা তো বাইরা দেশো গেছইন না, ইটা বুঝরা না। ইটা তো বাংলাদেশ রইছইন, ও কালচারও তা। এই স্কুলে আইছইন, কত টেকা দিলাম। দূরই থাকো। আমরা আরো মুখে মুখে তুলিয়া তালাই বিচরা, তাই কই দেশি জিনিস ওটা খাইবা আনিয়া দিলি। কার লগে গফ? তাই যাও, যাও, সময় নাই, যাও। ইটা রইতো নাই বেটা, যাও। ইটা রইতো নাই। এই, যাও। ওই সালমান, দেখলে নি, ও তার লন্ডন যাইন খালো, এয়ারপোর্ট পর্যন্ত নিয়া আগুয়াইয়া দিলাম। আর বাজিয়ে টেকাও দিলা ইতারে 2 লাখ। আর এখন তারা চিনরাও না। আরে বেটা, ইতা টেকার ইয়ার ইয়ো বুঝছইন, সব সময় থাকতো না। আমরা কত বলে ময়লা। ময়লা বলে, ওটা ময়লা কাপড় নি। কাইন নয়া লইলাম, স্যার। দেশো থাকইন তারা অত ফিনতা আছইন না। আমরার বাজি আমরারে অলদিন ফিনতাইছইন। তারা পয়সা লয়। আই পয়সা অই গেছে না, ওটা ইয়ো দেখাইছে। আচ্ছা। ও বেটা, কামরান নি বেটা? তুমরা কুন দিন আইলা যুক্তরাষ্ট্র থাকি? এ বা, চিনলাম না। চিন্তা না রে বেটা, নেই। তুমরা যাইতে সময় আমার গাড়ি দিয়া গেছো বে। আমার টেকা দি পাসপোর্ট করছো, তোর বাপরে আমি কত টেকা দিছি। ই দেশো টেকা আলা কে আছলা বেটা বে। আর আইজ চাচারে তুমরা চিনলা না রে বেটা, নতারে দুনিয়ার ইনসাফ রে। চিনছি না বা। চাচার বাড়ি কুন জায়গা? আমার বাড়ি গোজবাগ। তুমরার আব্দুল মনাফ চাচা আমি বেটাইন বে। চিনিয়ার না পুরা আমরা। চিন্তা নাই, চিন্তা নাই। কিতা লাগি চিন্তা নাই? এখন তো গেছো ইংলিশ। আর হফাকি রই গেছো। ইতা নাই বেটাইন। চাচা, আপনে ওটা করবা, খান থাকি মানুষ হইয়া দিব, আমরা গ্রামের মানুষ। কি, ওই রে বাহ, দুনিয়ার ইনসাফ। গাড়ি জুড়ে আছে, দুনিয়ার ইনসাফ, যারে টেকা দিয়া সাহায্য করলাম। আর আইজ আরে বেটা, ই দেশর ধনী তো আমি, আর তুমরা কিতা দেখাইবায়? হ্যাঁ? আচ্ছা, চিনছো না, যাও। চিনছো না, মানুষ অইগেছো বেটাইন এখন। বুঝছো নি বাসাইন? তা সবরে চিনিয়ার। আমরা গাঁওর মানুষ আছলা, বুঝছো নি? আসলে আছে, আমি অউ যে মনাফ চাচারে চিনছি, বুঝছো নি? আর ইতার অউ যে আরো দুগু আইছইন, ইতার লগে কত ফুটবল খেলাইলাম বা। হয়, ইতারে চিনলে এখন টেকা পয়সা দেওয়া লাগবো, বুঝছো না নি? খাই লাইব বা ইতা আওলাদ নেওয়া। এখন চিনিয়া না চিনার বান করলাম ইতার লগে, বুঝছো নি? ভালা অইছে, ভালা অইছে। অউ যে তার অগুর বাপে 2 লাখ দিলো আমরারে যাইতে। ওই, ওই। ইগুন বাদে নেওয়া যাইবা মিয়া, বাপ মরছে, কিন্তু ওটাই হুনইন যদি আইবা আওলাদ। এতারে আমি পরিচয় দিয়ার না, বুঝলে না? ভালা অইছে, বড় ভালা কাম করছো চাচা। ভালা একটা ডিম মারি কাম, তুমার বুদ্ধি আছে রে বাবা। আমিও চিনছি। আমি না চিনি, মানে চিনিয়া না চিনার বান করি। আসলে তারা আমরার প্রতিবেশী, তারা আমরার ভাই, ভাতিজা সব। অগুর বাপে নিয়া রাইত দিল 2 লাখ, আগর দিন পাউরিলে নি। ওরে বাবা। এতারে তো আমরা এই পুলেট ইউজ করলাম। ওই, ওই, বুদ্ধি আছে। তারার লগে আমরা মিশিয়ার না, ইয়ে করিয়ার না, বুঝছো নি? দারোয়ানি কো কানো? গেট দেই খুলা। আছে কোনবা? কোবাদি যাই, আমরা ফাঁকাই। অইছে নি বাড়ি ঘর সুন্দর, দেশর দেখো না। ওই, ওই, সুন্দর মানে, ঠিক আছে, অইছে। একটু আমার ইয়রিও লাগে আর কি বাংলাদেশর পরিস্থিতি, বুঝছো? আচ্ছা, ঠিক অইছে। চলো। চলো যাই গি। চলো। তুমারে আনছি, চাচা, দেশর সবটা দেখাই আমি, বুঝছো? ওই। ওই, অনো উবা আছে। ওরে বাবা। কামরান ভাই আর শায়ন ভাই আইলা, আইজ 2 মাস অইগেল। আমরা খবর পাইলাম। ওই রে ভাই, মরদ তো উপর ঘরো ভাই, আপন উপর ঘরো ভাই। শায়ন আর কামরান ভাই, কারণ তারা তো একটা আর কইতে আছিল ফোন দি, "ও মামুর ঘরো ভাই, তুমরা দুনিয়াতে আছো নি?" না, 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 আমি মরি গেছি। উপর ঘরো ভাই। এখন তো লাগছে উপর ঘরো ভাই আর মামুর ঘরো ভাই লিয়ে, মোর আপন চাচা ঘরো ভাই শায়ন অপু। 2 মাস ধরি আইছে, মোরে একটা ফোন দিছে। ইতারে ও টেকা পয়সা অইলে অইতা পারলাম। তো চলো আমরা গিয়া দেখা করি। আমরা একটা বার গিয়া তারার লগে দেখা করি আই, তারা দেখা কররা না, আমরা দেখা করি। যাই, যাই, দেখি কিতা করে। আও। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই সাহেব, ভালা নি? ইয়াল্লা, চাচা ঘরো ভাই নি বা? কে বা তুমি? চাচা ঘরো ভাই নি? এ, ছইও না, ছইও না, তোরা দূরে থাকো। উপর ঘরো ভাই নি, হাত ইয়াল্লা, তোরা দূরে অইবো। তোরা দূরে অইবো, চিনছি না। মামু ঘরো ভাই ভালা আছো নি? কে বা তুমি? দেন মামু ঘরো ভাই, চাচা ঘরো ভাই, উপর ঘরো ভাই, কে তুমি তে? ইয়াল্লা, আমরা চিনতে না। চিনতে না নি বা, আমি তুমার চাচা ঘরর ভাই। আমি তুমার উপর ঘরর ভাই। চাচা, তিল বাদে বাদে কে গুই নে, চাচা ঘরো ভাই, খালা ঘরো ভাই, ইতা কিতা? কে? তুমি দেন কে? চিনছি না। ইয়াল্লা, আমরা বাড়ি চিনতে না নি। আমরার বাড়ি গছ বাগ পড়ছে রে, তুমি এটা তুই চিনোস নি? না রে বা, ইতা তিল বাদে বাদে কে গুন কান্তি আইনি, বুঝলাম না। চিনছি না রে বা, যাও, এ রে, তুমি জানি মনে হয় তো করো, তুমার উপর ঘরো ভাই আমি। ও, ইতা টেকা পয়সা ও আরে ভাই, ইতা কথা। না, টেকা পয়সা ভাই, ইতা কররা। আমরা সাইড লাইন, ওই যে, ওই যে, যাই। ওই যে, ওই যে, আপনারা যাও, টেকা পয়সা লইলে ওলা সমস্যা, আমরা কি তিল বাদে বাদে কে গুন নাই? বুঝলাম না রে বা, আমরা যাই। অপমান করলাম না রে। দেশো আইলে এই সমস্যা, আইয়া বেরিলে। আইলাই নি মনে হয় দরকার নাই। আইলাই নি 2 দিন ফাঁকাইতা, আইয়ালে বেরিলাই নি, অগু, অগু কইয়া, কি আর এক সমস্যা। ওইটা শাহেন? জি। দেশে তো আর রওয়া যাইতো না, বুঝছস নি? এই যে সমস্যা, ডেইলি অত মানষে আইয়া বেরোয়। এক কাম কর, ফোনটা লাগা চাইন। ওইটা দে ঝামেলা করা যায়গি। ফোনটা লাগা। এমবাসি ফোন দিলে আমি। ফোন দে, ফোন দে। সুবে ফোন দে, দিয়া দেখ টিকিটটা ওকে করতো। হ্যালো, আসসালামু আলাইকুম। জি অয় স্যার, আমরার যে যুক্তরাষ্ট্র থাকি আইছিলাম 2 মাস আগে, ও আমরার টিকিটটা আপনারা আবার রেডি করিলে, আগামীকাল রাইত্রে আমরা আবার ফিরি দিমু। কিতা? মেয়াদ গেছে কি? 2 লাখ টেকা লাগি দেন এবার। কিতা অইছে বেটা? আচ্ছা, আমি ফোন দিয়ার, আমরার তো আত খালি একবারে, হ্যাঁ? চাচাইকে তো বেড়া লাগাইছে। কিতা অইছে? কয় আমরার বুলে গত 2 দিন আগে আমরার টিকিটর মেয়াদ অলরেডি গেছে গিয়া, এখন আরো 2 লাখ টেকা লাগবো মানে যাইতে অইলে, এগু ওকে করতে অইলে। এখন আমরা কিতা করতাম রে? ইয়া আল্লাহ, সারা তো বাংলা টাংলা লইয়া টেকা উকা শেষ। এখন কিতা করা যায়? এখন যাই কিলা? এখন তো আমি কিচ্ছু বুঝি না, চাচা। চলো, এক কাম করো, দেখি কেউর গেছে পাইনি। পাইতা কিলা, মানষর লগে তো আমরা খুব ভালা। যে বাড়ি খাইছি রে বেটা রে। ইয়া আল্লাহ, এখন কিতা করতে? আর বাঁচতাম না রে বেটা। এখন ভাই এক কাম করি, দেখিস আমার বুদ্ধি অয় নি। কও শুনি। গরুর বাইচ্চা দুইটা লইয়া থই দেই, দেখা বাইচ্চা। আগামী কুরবানির ঈদো তো ফালাইলে 2-2.5 লাখ বেচতাম পারি। আর 1 লাখ টেকা থই দেই ব্যাংকো, তা মুখে বিচরাত আরো কুচ্ছু রামাই টামাই লাগাইমু। বুঝছত নি? অইবো নায়? অইবো। অন্য আর একটা কথা কইতাম, রাগ করবায় নি? ও, তুই তো আমার একমাত্র ভাই, কইতো। সব মানুষ দেখছো নি, যে তারে জীবনে কততা করলায়, টেকা পয়সা দি সব জিনিস দি হেল্প করলায়, তা লন্ডন গিয়া পয়সা লই গেছে, আমারে ইউরোপ পাঠাই দেও। আসলে রে ভাই, ঠিক কইছত, টেকা অইলে বিয়া করে আর কে কারে জিকার ভাই, আমারে ইউরোপ পাঠাই দেও, ভালা অইবো। আমরা পয়সা লই, দামি দামি কাপড় পিনমু। তে ভাইয়ে এমনে যোগাযোগ করি আর আমার বন্ধু আর এগু আছে, তারে কইমু আমার ভাইগুরে এগু ভিসা দে। তোরে ভাই আমেরিকাত পাঠাইমু, ইউরোপ কিতা কস, আমেরিকাত পাঠাইমু। তারারে বিলাসিতা দেশ অইলো আমেরিকা। তারারে দেখাইতে অইবো, আমরাও পয়সা আলা। অয়, আমার ভাইরে আমি পাঠাইমু, আমার ভাইর স্বপ্ন পূরণ করতে সব আমি দিমু, আমার সবতা বেচিমু, তবে তারারে দেখাইমু যে আমার ভাইরেও আমি পাঠাইছি আমেরিকা। তুই গিয়া বাদে আমরা সবর ভিসা লাগাইমু, পরিবারর সব যাইমু। তারাও দেখউক্কা যে তারার টেকা অইছে নি না, খালি আমরার অর। অইলে ভাই। এই বাজিয়ে যেতা তুই একজন ওতা দি এক জোড়া এক জোড়া বেশি, আমরা সারা 14 গোষ্ঠী চলতে পারবা। তুই তা চিন্তা কর না, ভাইয়ে তোরে পাঠাইমু। আর ইবার গরু দুইটা লইলাই, লইয়া এমনেও সামনে দিয়া অগুন বেচলে তো কয়টা টেকা পাইমু, মনো কর তোর ভিসাত 10-20 লাখ লাগিলে দিলাইমু, সমস্যা 20 লাখে অই যাইবো। আচ্ছা, তে আয়, যাই গি বাড়িতে। ও, চলো, তে যাই। অখন মাইরে গিয়া কইতে অইবো। মাইরে কইমু। আমার পিয়ারা গাছ দেখরায় নি বা? এই পিয়ারা গাছগুলা তুমি একটু যতন করি রাখবায়, ইতার লাগি এলাকার মানষে খায়, নিজে আর কয়টা খাই, ওটা একটু খেয়াল করিয়া তুমি রাখবায়, বুঝছো নি কিতা কইছি? আর বাংলার দিকে লক্ষ্য রাখবায়, বুঝছো নি কিতা কইছি? গাছ গাছালি অইলো গিয়া প্রাণ, বুঝছো নি? একটু খেয়াল রাখবায়, হ্যাঁ? ওয়ালাইকুম সালাম। কিতা বা, তুমি তার কিতা লাগি? ওই রে বা, ভালা আছি। তুমি ভালা আছো নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। কিতা খবর? দরকারে আছি ভালা। ও যে কামরান ভাই আর শাহেন ভাই আইলা। আচ্ছা। তারা আইলা তো রে বা, আইয়া কুনু খোঁজ খবর নাই। আমার চাচা ঘরর ভাই, আপন চাচা ঘরর ভাই শাহেন ওগু। কুনু খোঁজ খবর নাই, ফোন টোন নাই, 2 মাস অইছে। কিতা কইতাম রে বা, ভাতিজাইন তুমাতানরে। ও ওটা আমেরিকা যাইতে সময় তারার বাপ নাই, আমার গেছ তনে আইয়া টেকা নিছইন, পাসপোর্ট করছইন, বিদেশ যে গেছইন তারা, আমার গাড়িয়ে গেছইন। আর আইজ ওটা ফুয়াইন আইয়া আমারে কইন চিনইন না। আত মিলানিত লাগছি, তারা হরাইয়া দিলাইছইন আপনারে। ময়লা উঠে লাগে। ইটা তো অইলো গিয়া অহংকার। ইটা অহংকার, ইটা অহংকার থাকতো নায় বেটাইন। আল্লায় কত বছর ধরি আমরারে রাখছে, আমরা কুনু মানষর লগে অহংকার করি নি? অহংকার করি না। অহংকার অইলো গি মানুষর পতনের মূল। আমারে আপন ফুফুর ঘরর ভাই। আহ, দেখরায় নি, হে? কামরান ভাই আর শাহেন ভাই। তারারে ভাত খাইতে পারছইন না রে বা, আমার বাপে তারারে ভাত খাওয়াইছে, ভাই বড়। তারার লগে ছোটবেলাতে কত খেলানি খেলাইছি। একটা ফোন নাই না, আমার আপন চাচা ঘরর ভাই, শাহেন ভাই। সবর করো, ইটা কুনু ব্যাপার নায়, বুঝছো নি? আসসালামু আলাইকুম, চাচা ভাই। ওয়ালাইকুম সালাম, কে বা তুমি তাইন? চিনছো না বা, তোমার ভাতিজা। আইজ তো রে বা, ভাতিজা কইরায় রে বা তুমি তাইন। তুমি তাইন ও আমেরিকাত যে গেছলায়, আমার গাড়িয়ে যে নিছিল তোমার তানরে এয়ারপোর্ট, চিনছো নি আমি, হউ মনাফ। ও চাচা, তুমি ভালা, তোমার শরীর ভালা আছে নি চাচা? চাচা তো এখন কইয়া ঢুক দিলাইলায় রে বা। আমরার ভুল অই গেছে চাচা, আমরা অহংকারো পড়ি গেছলাম রে বা, ইনো ইতার দি দেশো গিয়া। আর আইয়া ভুল করিলিছি, তোমার তানরে ইয়ে করছি না রে বা চাচা, মাতাইছো আমরা কি আর ইয়ে করছি না। আমরারে আল্লাহ আস্তে মাফ করি দেও রে বা চাচা। ও ভাই, হুনো, এই দেশ অইলো গিয়া মাতৃভাষা বাংলাদেশ। আর এই দেশর মানুষ দেখলে মায়া করিও, এই দেশর মানষরে যুদি মায়া করো, ইটা রক্ত দিয়া মাখা এই বাংলাদেশ। আর তুমি তাইন যে গেছো আমেরিকাত, হাই হেলো কররায় আর how are you কইরায়, ইতারে বাবা বাংলাদেশো খাইতো নায়। কিতার লাগি খাইতো নায় জানো নি? আমরা একে অন্যর প্রতি দরদ আছে, এই বাংলাদেশর মাটি অন্তরর খাঁটি আমরার। জি অয় চাচা। আচ্ছা, এখন কিতা তোমার তানর খবর ভাই? যতদিন অই গেল তুমি তাইন রও, কিতা অইছে? আমরা তো বিপদো পড়ি গেছি চাচা, আমরা বড় আশা করি তোমার গেছে আইছি রে বাবা। কিতা বেটা? এমবাসিত ফোন দিছলাম বা, বুঝছো নি? আচ্ছা। এখন আমরা টিকেটর নিয়াত গেছে গি, এখন টেকা 2 লাখ লাগবো। এখন তুমি রে বা আগেও দিছো আমরারে, বুঝছো নি? এখনো আমরারে তুরা দিলে আমরা গেলাম গিয়া নে। ও আল্লাহ রে, আগে 2 লাখ দিছলাম তারারে। হে চিনছইন না বাবা, হে আর এখন আইয়া চাচা কইরা। মার আইও কইতা পারইন বাবা। একটু কইরা নি বা? না রে বা, এখন হুনো চাচা, আমিও গাড়ি লইলিছি দুইটা, আর জাগা কিছু লইলিছি। আমি এখন টেকা টুকা কেউরে দেওয়ার খেয়াল নাই, কারণ গিয়ারলে মানষে ফাউরিলায়, টেকা পাইয়া হারলে চিনে না। না রে বা চাচা, ভুলতাম না, ইতা কিতা চাচা, আমরা গিয়ারলেও মানে দিলাইমু বাদে, 2 দিন বাদে 2 লাখ। তুই মনো রাখিস, চাচারে গিয়ারলে আগে নিমু। ও ভাই, হুনো, চাচারে নিমু। তুমরা মনো করছো আমরা এই দেশর গরিব বেটাইন দি। অউ যে কার্ড আমার দেখরায় নি, অউ বিশ্বর মাঝে অউ দেখো, জি, চিনি। মারা মাত্র টেকা আর টেকা। জি। আর অউ দেখো বাংলা, আইজ 80 বছর অই গেছে গিয়া, আমরা নয়া ধনী নায়। আমরা মানষরে আঘাত দেই না, আমার ই সারা মহল্লার মানষরে জিকাইলে আমার লাগি কি জাত মায়া। জি, আমরা অঙ্ক অউ যে আমার, অগু আমার চাচা ঘরর ভাই রে, আমি ইয়ে করছি না, ভাই রে, মিলো, মিলো, মিলো। ও ভাই, অগু আমার চাচা ঘরর ভাই। ইগু আমার চাচা ঘরো ভাই, আমি তোর ভাই বেটা। অহংকারও লাগিয়া আমি আমরা পাউরি লিছিলাম তারারে, আল্লাহ ও তোর তুমি মাফ করি দিলাও রে বাবা। এই পাস দিবালা আছো। ইয়ো ভাই, তুমি এটুকু চিনলায় না রে। না, না, আমরা সারারে সিনিয়র রে বাবা। তোর ভাই বেটা, ভুলি গেলে নি? টেকা বেটাইন ভাই হুনো বে, হেই, তুমরা খালি টেকা টেকা কও। অউ যে টেকা আছে, তুমরা আমেরিকা যাইতায় পারবায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খান সাব, ভালা আছো নি বা? মুনাফ ভাই, ভালা আছো নি? হ্যালো বন্ধু রে, আমরার বন্ধু, বন্ধু ভালা আছো নি? বন্ধু কইয়া লাভ নাই। বন্ধু কইয়া কিতা আছে? একটা কাপড় ময়লা তো, ময়লা, ময়লা। না, না রে ভাই, না রে বাবা, কত সুন্দর কাপড় রে বাবা। ছইও না, আমার ভাই, ছইও না। না রে বাবা, না রে বাবা। কিতা অইছে বা? কিতা অইছে? কিতা অইছে তুমার জানো কিতা? আর কিতা কইতাম আব্দুল মুনাফ ভাই, বাজিয়ে তারা বিদেশ যাইবার সময় 2 লাখ গু টেকা দিলা। আমারে কইছইন? আমরা দুই ভাইয়ে নিয়া তারারে কত ফুর্তি করি এয়ারপোর্ট পর্যন্ত দিয়া আইলাম। আর তো আমার গাড়িয়ে গেছো? ওই, এর বাদে স্কুলে একলগে পড়ালেখা করলাম। আচ্ছা, আচ্ছা। ফুটবল খেলাইলাম, এক বর্তনো আমরা সবে খাইতাম। আচ্ছা। আর আইজ তারা 2 বছর রইয়া আইয়া দেশো একটা ফোনও নাই, কুন্তা নাই। আমরা দুই ভাই এদিন গেছি মুখে বিশ্রা ভাই আটি আটি। গিয়া দেখি তারাও ভাই আইতরা। ইয়া আল্লাহ হাত মিলাইছি, ইয়া আল্লাহ তারার বুলে শরীলো ময়লা লাগি যিবো। কইন গোসল করা লাগবো বাড়িত গিয়া। ইজাতর পয়সা আল্লাহ অইছইন। আমরার বাজিয়ে যেতা ফিন্দাইছইন আর খাবাইছইন, ইতা আসলে তারা চউখেও দেখছইন না। আস্তা ধনী অইছইন তো, বুঝছইন নি? আর এখন হুনো রে বা, হুনো, হুনো, আমি কই, ধনী নায়। আমি আগামী 2 মাস অইতে আমার ভাইরে পুরা ইউরোপ আমি সফর করাইমু। আমার নাম ইসলাম উদ্দিন খান, অখান তুমি মনো রাখো। হুনো রে বা, খান সাব, আমরা আসলে রিয়ত পড়িয়া না নি, টেকার লোভো পড়িয়া আসলে তুমাতানরে ভুলি গেছি। আমরা বুঝতাম পারি আর আমরার ভুল অইছে, তুমাতানরে ভুলি গেছলাম, বুঝছো নি? আরে বাহ। তারা আইছইন কিতা লাগি বা জানো নি? না। অহংকার পতনের মূল। জানা থাকে যেন। অহংকার অইলো গি পতনের মূল। তারা কিতা এখন আইছইন আমার গেছে 2 লাখ টেকা নেওয়ার। দেখবা আপনে। আমার ফুয়া আমি এখন ফ্রান্স পাঠাইয়ার সফরো, ইনো গিয়া মুখী খেত আর আলু খেত করা লাগি নায়। সফরো যার আমার ফুয়া, বেড়াইয়া আইতো, এনজয় করিয়া আইতো। আর তারা 2 বছর আর 4 বছর আমেরিকাত গিয়া, আমেরিকার পন্থী অইয়া হাই are you কইরা, হ্যাঁ, বুঝছো নি? ইতা বাংলাদেশো খাইতো নায়। আইজ যে তুমরা বিপদো পড়ছো, এই এলাকাত পাইবায় নি টেকা? টেকার সাগর আমরা, ওই দেখো টেকার গাদ্দি তো, ওবায় চাও। তুমরারে দিতে এখন ভয় করের গিয়া, তুমরা এসে আমার এলাকার মানুষ, মহল্লার মানুষে চিন্তা নাই। বাংলাদেশ আমরার দেশ, বাংলার মানুষ, আমরার দেশর মানুষ, আমরার রক্তর সাথে বাংলার মাটির সাথে মিশাই, বুঝছো নি? ইলা আর কুনুদিন করিও না, বুঝছো নি? বন্ধু, তুমি আমরারে মাফ, আমরারে দেও রে বন্ধু, ভুল অই গেছে। ইউরোপ আর লন্ডন, যেটা মিলো, মিলো, তুমার ভাইর লগে মিলো রে বা। আরে ভাই, বাদ দেও সব। আমি বাদে যাই, আগে তারা 2 লাখ টেকা দিলা। ও দেখো, আমার ভাইগু যাইতো না তো, বন্ধু রে বা, বুঝছো নি? এক লগে দেখছো নি রে বা, ছোটবেলাকার বন্ধু কিন্তু, দেখছো নি? আমরা আসলে বুঝো রে বা, বাল্য বন্ধু রিও। সালমান। আমার আশা নাই, তারারে দিলাও। ভাইর জাগা সম্পত্তি সারা বেচি তোরে পাঠাইন লাগে। পুরা ইউরোপ কান্ট্রি তোরে সফর করাইমু। ধর, তুই ও কার্ডো থাকি 2 লাখ তুলিয়া তারারে দিলাইস। বুঝছো নি? ও হিয়া দিবো আমার ভাইয়ে। তুমি তাইন আসলে রে ভাই, বন্ধু, বন্ধু। আসলে আমরা টেকার লোভে পড়িয়া অহংকারী। ইতা আর করিও না ভবিষ্যতে, বাংলার মানষর প্রতি মায়া রাখিও, বুঝছো নি কিতা কইছি? আচ্ছা, তে আর যাইগি চলো। আল্লাহর আল্লাহ। আয়, তারাইও। আর আমরার লাগি দোয়া করইন যেন, আচ্ছা। অয়, অয়, ইনশাআল্লাহ, দোয়া থাকবো, দোয়া থাকবো। বিষয় নয়, মানুষ মানুষের জন্য। এসো সবাই মিলে মানুষের পাশে দাঁড়াই।